와고 전자식 회로 차단기는 전류 제한으로 차단될까요? 안 될까요? 여러 가지 특징이 있습니다. 전류 제한이 없으면 밀리초 이내에 단락이 트리거되고 과부하가 발생합니다. 전류는 과전류의 값에 따라 일정 시간 후에 다른 단계에서 트리거됩니다. 전류 제한이 없는 이러한 전자식 회로 차단기는 종종 매우 간단하고 비용이 효율적입니다. 예를 들어 전자식 회로 차단기는 소형 회로 차단기를 대체하거나 도립 전류가 높은 밸브나 커넥터를 사용하는 경우에 필요합니다. 다른 쪽에는 전류 제한이 있는 전자회로 차단기가 있습니다. 이 장치들은 특정 값에서 과부하 또는 단락이 발생할 경우 출력 전류를 제한하고 그 후 차단합니다. 이는 전원 공급 장치가 과부하 모드로 전환되지 않아야 하고 출력 전압을 감소시키지 않아야 하는 사례들에서 종종 사용됩니다. 전류 제한이 있는 전자식 회로 차단기로 전원 공급 장치의 출력 전압이 동일한 수준으로 유지되고 병렬 상대 장치의 전압이 여전히 적정하다는 것이 보증됩니다. 예를 들어 PLC, 나 IPC 같은 경우에 필요합니다.